路加福音24章13節到35節。上彼日，門徒中有兩个人欲去一个庄頭，叫做以馬忤斯。這个所在離耶路撒冷約11公里。𪜶佇路中互相佇談論所發生攏總的代誌。𪜶談論來談論去的時，耶穌親身行活來，佮𪜶做陣行。𪜶看著，毋過袂認得。耶穌問𪜶：恁若行，若咧議論的是啥物代誌？𪜶就停落來，滿面憂愁。其中有一个人叫做革流巴，應伊講：這幾日佇耶路撒冷所發生的代誌，對外地來蹛佇耶路撒冷的人是按怎？敢若你一个毋知？耶穌問𪜶：啥物代誌？𪜶共伊講：拿撒勒人耶穌的代誌。伊是先知，佇上帝佮眾人的面前，無論講話抑是做代誌，攏真有權能。阮的祭司長佮領袖，共伊送去予人判死刑，釘十字架。伊就是阮所咧期待，欲來拯救以色列彼位。毋若按呢，這个代誌發生到今仔日已經第三日啦。閣阮中間有幾若个婦人人，予阮真著驚。𪜶天晡光就到佇墓裡，毋過揣無耶穌的遺體。𪜶轉來報告講，有看著天使出現，共𪜶講伊閣活啦。阮中間嘛有幾若个人去墓裡，看著的代誌，逐項佮婦人人所講的攏相款。𪜶嘛無看著耶穌。耶穌就對𪜶講：哎呀，恁哪會遮爾戇，心哪會遮爾鈍，袂相信先知所講一切的話。基督敢毋是應該著受這个苦難，才來入伊的榮光？耶穌就對摩西佮眾先知起，共𪜶解說聖經中所有關係伊本身的記載。𪜶佇欲到所欲去的彼个莊頭，耶穌若親像欲繼續行，不過𪜶兩个強強共伊留，講：日頭已經落山，天暗啦，請佮阮蹛。耶穌就入去佮𪜶蹛。耶穌佮𪜶坐桌的時，提餅感謝，然後擘開分予𪜶。𪜶的目睭開，認得伊，伊忽然對𪜶面前消失。𪜶就互相講：伊佇路中佮咱講話，共咱說明聖經的時，咱的心敢無親像火佇著？𪜶隨時出發，倒轉去耶路撒冷，看著彼11个使徒佮其他的人聚集佇遐，咧講：主真正閣活啦！伊已經有出現予西門看。彼兩个人就將佇路中所發生的代誌，佮耶穌咧擘餅的時，𪜶才認得伊的經過，攏共𪜶講。路加福音24章13節到35節。